네, 그래서 여기 내부인데요. 포인트가 빵인데, 요 와슈에 있는 어떤 이런 그 편스토랑 그 지금 자막인데요. 다운로드 받으시면 됩니다. 그래서 요 부분을 가져오시면 이런 식으로 좀 나타나거든요. 옐로표 뭐 이런 식으로. 문장은 뭐 이런 식으로 좀 표현하면 될 것 같아요. 이렇게 좀 하는데 여기서 이제 포인트가 이것만 쓰는 게 아니고 모션이 들어갈 거예요. 모션이 들어가면 이렇게 오른쪽 클릭해서 이제 다 작업이 됐잖아요. 그러면 뉴 컴파운드 클립이라는 부분이 있어요. 이거를 이제 만드시면 병합이 되는 거거든요. 그래서 이 퓨전 탭으로 들어가셔가지고 이렇게 들어오시면 여기 템플릿에 타이틀즈 밑에 모션이라는 그러니까 타이틀즈 이렇게 만드시면 요 만드는 방법은 그 별도로 그 설명란에 가이드로 나갈게요. 그래서 이렇게 클릭하신 다음에 똑바로 이렇게 식으로 와 같은 느낌 나죠? 보시면 그러니까 요것만 하면 좀 그러니까 효과음도 하나 넣겠습니다. 그래서 이렇게 효과음을 보시면 갖다 놓으시고 보통은 갖다 놓으시고 그런 다음에 요 밑에 트랙에다가 갖다 놓으시면 좀 훨씬 낫죠? 줄 거야 어느새 자라